용자 향. 어우. 많이 주면 죽는다고. 김봉지도 없어요, 어머니. 여기. 이제 다 돼. 이제 뭘 심어도 돼. 2,700원. 10일. 2만 1,000원. 2만 원.
그치? 아, 야, 엄청 지네. 걸린 거 봐, 이거. 오, 어, 작년 하나 쉬더니. 아주 위로 더 달린 거 봐, 그냥. 블루베리도 작년보다 많이 열렸어. 4배는 더 달리는 것 같은데, 4배? 본격적으로 달리는 거 많이 돼. 어우, 이거 봐. 작년에 이렇게 안 달렸거든. 올해는 이거 따먹으려면, 당신 손이 바쁘겠네. 야, 이거 어떻게 다 딸 거야, 이거? 솎아줘야 되겠어. 솎아줘야 돼, 이거. 너무 많아. 세 필지 중에 2개 하고 하나 남았네. 야, 하나 줬어. 색깔이.
어우 잘 먹었네. 잘 먹었습니다.